저번 주에 이어서 명도 단계로 만들어 놓은, 흑백으로 만들어 놓은 그림에다가 살짝 세색을 시켜 나가는데, 오늘은 터치를 이용해서, 붓터치를 이용해서 칠할 거예요. 유화는 붓터치가 중요하거든요. 네, 이렇게 진하게 붓터치를 해가면서요. 터치 하나, 터치 하나. 약간 갈필로 붓터치를 할 수도 있고요. 이렇게 건필로 약간 긁듯이, 아니면 붓을 깊이 눌러가면서 색깔을 칠해갈 수 있겠죠. 수채화에서는 겹치기를 많이 사용하지만 투명하게, 유화에서는 겹치기보다는 그 본연의 색을 잘 만들어서 칠하는 거예요. 그렇다고 해서 겹치기가 전혀 안 되는 건 아니에요. 네. 오일을 이용해서 얇게 칠해서 하는 기법도 있어요. 진한 색은 진하게 칠하고요, 흐린 색은 흐리게 칠하고, 관찰을 통해서 그때그때 색깔을 만들어서 사용을 하죠. 어떻게 보면은 색깔 공부하는 데는 더 유화가 유리한 점이 있죠. 색을 그대로 만들어서 그대로 칠해주고, 수채화처럼 투명하게 겹치고 이런 건 없어요. 그 색깔 위에 또 두껍게 다른 색깔이 올라가고, 또 밑색 같은 경우는 조금씩 터치 사이사이에 남는 색깔로 이렇게 처리를 하는 거죠. 이렇게 일부러 이렇게 좀 부분적으로 하고 있으니까요. 네, 이해를 해주세요. 색의 범위들을 정해서 이게 유화에서의 붓터치라고 생각을 해서 보시면 돼요. 긴 터치도 있고요, 짧은 터치도 있고, 색깔을 다양하게 써주시는 거예요. 흰색 같은 경우는 나중에 화이트를 이용해서 처리를 해주시는 거니까 조금 틀리더라도 상관없겠죠. 화이트를 지워주면 되니까. 이렇게 두껍게 이런 식으로 색깔을 찾아가면서요, 터치 하나하나를 만들어 주는 거예요. 터치를 굉장히 강렬하게 쓴 고우 작품 같은 경우 보시면은 가까이 가서 보시면 터치가 다 보이죠.
그리고 약간씩 뭉개는 듯한 느낌으로 터치를 한 그 이제 모네 같은 경우 약간씩 뭉갠 듯한, 그리고 그 르네상스 작가들은 아예 터치가 없게 아예 부드럽게 아예 비벼주죠. 이렇게 아예 비벼서 인문화 같은 것들을 주로 많이 그렸으니까요. 아예 비벼서 그립니다. 터치라는 것 자체에 처음 나왔다라는, 그 유화에서 처음 사용한 사람은 물론 그 전에도 있었겠지만 그 렘브란트로 보고 있어요. 렘브란트가 거의 최초로 터치를, 붓터치가 남아있는 그림을 그린 사람으로 우리가 알고 있죠. 근데 그때 시대 때에는 그게 논란이 많았어요. 왜 그러냐면 붓터치가 남아있다는 거는 미완성이라는 어떤 그런 그 느낌이 많았거든요. 그러니까 내가 돈을 주고 의뢰를 해서 그림을 사는데 귀족들이 미완성된 그림을 돈 주고 산다는 거는 좀 그렇잖아요. 그죠? 그러니까 이 터치라는 어떤, 붓터치라는 어떤 그런 개념은 그 돈을 주고 사는 어떤 그런 그 의뢰해서 이렇게 그려주세요 라고 해서 귀족들이 선택한 어떤 그런 게 아니고, 작가의 개성이 드러난 그림을 그린다 라고 했을 때 나오는 것이 붓터치예요. 그래서 우리가 붓터치의 느낌을 그 자기 자신 스스로 이제 조금씩 정리를 해가면서, 아, 나는 이런 터치들, 이런 느낌들, 이런 게 좋다. 자기 자신께 나와야 되는 거죠, 한마디로. 그래서 우리가 이렇게 터치로 그리는 그림들 어떻게 보면 하나의 지저분해 보일 수도 있죠. 어떤 분들을 보시면 이거를 지저분하다고 느끼는 분들도 있을 수 있어요. 네. 근데 잘못된 건 아니에요, 사실이죠. 그런데 그거를 개성으로 보는 사람들도 있어요. 근데 현대에 와서는 그걸 개성으로 보는 사람들이 더 많아졌죠. 네. 처음에 인상파 화가들이 이제 붓터치를 이용해서 많이 유화를 그렸는데요. 그 인상파 화가들이 이제 소위 말해서, 요즘 말해서 공모전이죠. 공모전에서 다 납방을 합니다. 왜냐면 당연히 미완성으로 그림을 보기 때문에 다 납방을 하겠죠. 그래서 항의를 해요. 항의를 해서 이루어진 전시가 이제 낙선전이라 그래서 낙선한 사람들끼리 이제 모아서 전시를 열어줘요. 그게 최초의 인상파 화가들의 낙선전이라는 전시입니다. 굉장히 유명한, 그 미술사에서 굉장히 유명한 전시예요. 그러니까 프랑스 살롱전이라고 하죠. 살롱 공모전, 그때 시대 때 공모전이에요. 공모전에서 낙선하는 사람들끼리 모아서 전시했던 뭐 전시를 고갱 뭐 이런 사람들, 마네, 모네 뭐 이런 사람들이 있어요. 고갱은 인상파 후기네요. 특히 이제 그 마네가 유명하죠. 낙선전에서. 그 유화에서는 그 무조건 뭐 어두운 것부터 시작해서 밝은 걸로 간다라는 어떤 그런 기본적인 순서가 있는데, 뭐 꼭 그런 건 아니에요. 네, 뭐 그림에서 꼭이라는 건 없습니다. 네.
어둠이 부족하면 어두운 걸 더 들어갈 수도 있고요. 네. 또 밝음이 부족하면 또 밝은 걸 또 들어갈 수도 있고, 순서는 그렇게 중요하진 않지만 어두운 것부터 시작한다라는 건 기본적인 거고요. 네. 이렇게. 이제 UI에서처럼 화이트를 조금 써서 이제 색깔들을 처리를 해볼게요. 이렇게 다양하게 저번에도 말씀드렸지만 어두운 것부터 시작해서 밝은 거로 넘어간다고 했어요. 이렇게 페인트가 많이 벗겨져 있죠. 여기는 페인트가 벗겨지고 뭐 곰팡이가 나 있는 것 같네요. 이렇게 해서 계속 터치를 겹쳐가면서 계속 겹쳐가면서 색들을 다양하게 나타내면서 이제 그림을 끌고 가는 거예요. 계속 그 과정에 대해서 지금 중요하다라고 강조를 해드리는 거거든요. 네. 기본적으로 우리가 명도부터 먼저 생각하고요. 색상은 어두운 것부터 시작해서 밝음으로 칠해간다. 그리고 터치는, 붓의 터치는 개성적인 표현이다라는 거, 네. 그거에 대해서 오늘 강조를 하고 싶어요. 그러니까 보통 이제 유화를 그림을 그리실 때 보면은 이제 르네상스 기법들을 많이 사용하시는 분들이 꽤 있어요. 이제 비벼서 이제 비빌 때는 뭐 붓으로 비비기도 하고요. 손가락을 써서 손으로 비비기도 하고요. 다양한 걸로 비비죠. 네. 그런 것들을 잘 활용해서 개성들을 나타내는 거죠. 르네상스 넘어오면서 이제 인상파로 넘어가면서 그 렘브란트가 사용했던 붓터치들이 또 인상파한테 영향을 줘서 또 터치 그림들이 나오기 시작하죠.
어떻게 보면 터치 그림들을 잘 보시면 약간 미완성 아니야? 뭐 이런 느낌이 나올 수 있어요. 그렇지만 그 터치들이 개성이 됐다라는 거. 그래서 대표적으로 긴 큰 터치들, 작은 터치들, 큰 터치들, 고의 터치를 잘 보시면 일정해요. 굉장히 일정한 터치들을 사용해서 터치를 썼거든요. 이런 식으로. 지금 순서에 대해서 강조를 했죠. 네, 이런 식으로 계속 진행이 되면 밀도가 계속 올라갈 거예요 아마. 그죠? 네. 기본적으로 첫 시간에 말씀드렸듯이 투시도법에 의해서 구도나 형태를 뜨고요. 명도로 한번 전체를 파악해 보고 색상과 색채를 가지고 채도를 가지고서 그림을 완성해 나가는 그런 방법이 가장 보편적이다. 가장 보편적이고 스탠다드한 기법이라는 거. 그리고 뭐 나중에는 나이프를 가지고 이용한다든지 뭐 여러가지 그 기법으로 여러가지 도구를 사용해서 그림을 그릴 수도 있고 그렇겠죠. 네. 유화는 굉장히 다양하기 때문에 그 중에서 기본적인 것들을 우리가 먼저 배우고 넘어가자라는 취지에서 지금 순서에 대해서 강조를 했습니다. 네. 오늘 수고하셨습니다.